జై శ్రీకృష్ణదేవరాయ జై శ్రీకృష్ణదేవరాయ జై శ్రీకృష్ణదేవరాయ జై శ్రీకృష్ణదేవరాయ జై శ్రీకృష్ణదేవరాయ మధ్యన పనులు ఉంటే నేను రాను అలా ఇది మొదటి నుంచి చెప్తాను జై శ్రీకృష్ణదేవరాయ జై శ్రీకృష్ణదేవరాయ కానీ మళ్ళా మళ్ళీ జై శ్రీకృష్ణదేవరాయ జై శ్రీకృష్ణదేవరాయ జై హో శ్రీకృష్ణదేవరాయ జై హో శ్రీకృష్ణదేవరాయ జై హో శ్రీకృష్ణదేవరాయ జై ఆర్పిఎఫ్ జై ఆర్పిఎఫ్ జై ఆర్పిఎఫ్ జై ఆర్పిఎఫ్ జై శ్రీకృష్ణదేవరాయ జై శ్రీకృష్ణదేవరాయ జై శ్రీకృష్ణదేవరాయ జై శ్రీకృష్ణదేవరాయ జై శ్రీకృష్ణదేవరాయ జై హో శ్రీకృష్ణదేవరాయ జై హో శ్రీకృష్ణదేవరాయ జై ఆర్పిఎఫ్ జై ఆర్పిఎఫ్ జై ఆర్పిఎఫ్ జై ఆర్పిఎఫ్ జై శ్రీకృష్ణదేవరాయ జై శ్రీకృష్ణదేవరాయ జై హో శ్రీకృష్ణదేవరాయ జై హో శ్రీకృష్ణదేవరాయ ఇందరాడి ఎవరు శ్రీకృష్ణదేవరాయ జై ఆర్పిఎఫ్ జై ఆర్పిఎఫ్ శ్రీకృష్ణదేవరాయల 556వ జయంతి సందర్భంగా ఈరోజు రాయల్ పీపుల్స్ ఫ్రంట్ తరపున ఆయనకు పాలాభిషేకం చేసి పూలమాలను అర్పించి ఘన నివాళి మన బలిజ బాంధువుల సమక్షంలో అర్పించడం జరిగింది. ఇలా శ్రీకృష్ణదేవరాయలు పేరు అనగానే అదొక చరిత్ర. చేసిన పరిపాలన కాలం 2 దశాబ్దాల కాలం అయినప్పటికీ నేటికి ఈ ధరిత్రి ఉన్నంత వరకు ఆయన ఘనకీర్తిని మనము నేటికి చెప్పుకుంటున్నామంటే ఆయన ఆ పరిపాలన ఎటువంటిదో మనము అంతా ఆలోచన చేసుకోవాలి. నేడు హైందవ ధర్మ పరిరక్షణ కోసం ఎన్నో ఆలయాలను సాగునీరు తాగునీరు అందించినటువంటి అపర భగీరథుడు మన శ్రీకృష్ణదేవరాయలు. ఆ శ్రీకృష్ణదేవరాయలు కులాలకు వర్గాలకు మతాలకు అతీతంగా ఆయన పరిపాలన అందించాడు కాబట్టి ఇంతమంది ఇన్ని తరాలు మారినా ఆయన గుండెల్లో స్థానం చెరగని ముద్రగా నేడు ఈ ప్రజల మధ్య ఉంది. అటువంటి గొప్ప వీరుణ్ణి గుర్తించుకోవాల్సిన బాధ్యత యావత్ బలిజ కాపు ఒంటరి తెలగ సభ్యులకే కాకుండా ప్రతి భారతీయుడు ఆయన జయంతిని ఆయన వర్ధంతిని ఘనంగా జరుపుకోవాలి. చాలా శోకించదగ్గ విషయం ఏమిటంటే అటువంటి గొప్ప చక్రవర్తిని ఈ కేంద్ర రాష్ట్ర ప్రభుత్వాలు విస్మరించడం చాలా బాధాకరం. ఇప్పటికైనా ఎన్డీఏ ప్రభుత్వం ఒకసారి ఆలోచన చేసి అటువంటి ఘనమైన చక్రవర్తికి ఘన నివాళి అర్పించాలంటే భవిష్యత్ తరాలకి
పాఠ్యపుస్తకాల్లో చేర్చుతూ అలాగే ప్రతి ఏటా శ్రీకృష్ణదేవరాయల జయంతిని అధికారికంగా జరపాలని మేము రాయల్ పీపుల్స్ ఫ్రంట్ మరియు బలిజ బంధువులందరి తరపున ఈ ప్రభుత్వాలకి మేము తెలియజేసుకుంటున్నాం. ఇటువంటి గొప్ప నాయకుని చరిత్ర భవిష్యత్ తరాలకు అందిస్తే ఏదైతే హైందవ ధర్మం కూడా పరిరక్షించబడుతుందని తెలియజేసుకుంటూ జై ఆర్పిఎఫ్, జై శ్రీకృష్ణదేవరాయ.